హాయ్ అండి, నమస్తే. వెల్కమ్ టు హెచ్ఎంఎస్ కిచెన్. ఈ రోజు 2 మినిట్స్ ఇన్స్టెంట్ స్నాక్స్ చూపిస్తున్నానండి. ముందుగా టమాటోస్ ని ఇలా స్లైసెస్ గా కట్ చేసుకొని పెట్టుకోవాలి. వీడియోలో చూపించిన విధంగా లోపల భాగాన్ని సెపరేట్ చేసి దాన్ని మళ్ళీ కట్ చేసుకొని గ్రేవీలోకి వాడుకుందాం. ఇప్పుడు ఒక బౌల్ తీసుకుని అందులోకి ఇందాక స్లైసెస్ లోవి కట్ చేసుకున్నాం కదా టమోటా ముక్కలు, అవి వేసుకోవాలి. అలాగే కొద్దిగా ఆనియన్స్ సన్నగా తరిగినవి వేసుకొని, అలాగే కొద్దిగా క్యారెట్ తురుము, కొద్దిగా కొత్తిమీర తరుగు, చిటికెడు పసుపు, హాఫ్ టీ స్పూన్ ఎర్రకారం పొడి, రుచికి సరిపడా సాల్ట్, హాఫ్ టీ స్పూన్ ధనియాల పొడి, హాఫ్ టీ స్పూన్ గరం మసాలా పౌడర్ వేసుకొని ఇందులోకి 3 ఎగ్స్ వేసుకుని బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు స్టవ్ మీద పాన్ పెట్టుకుని ఆయిల్ అప్లై చేసి ఇందాక కట్ చేసుకున్న టమోటా స్లైసెస్ పెట్టుకోవాలి. టమోటా స్లైసెస్ మధ్యలోకి ఎగ్ మిక్స్చర్ రెడీ చేసుకున్నాం కదా, అది వేసుకోవాలి. 2 మినిట్స్ మూత పెట్టి ఉడికిస్తే చాలండి. వేడి వేడి టమోటా ఎగ్ స్నాక్స్ రెడీ అవుతాయి.